హాయ్ హలో నమస్తే మేము మీ గంటా బ్రదర్స్. మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ దగ్గర ట్రాక్టర్లు మన ఛానల్లో అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి ట్రాక్టర్ యొక్క ఫోటోలు వీడియోలు పంపండి. ఈ వీడియోలో మీరు చూస్తున్న ట్రాక్టర్ వచ్చేసి మహేంద్ర 575 DI అండి. ఈ ట్రాక్టర్ యొక్క మోడల్ చూసుకుంటే కనుక 2007 మోడల్ బండి అండి. ఇది వచ్చేసి లో స్పీడ్ గేర్ బాక్స్ బండి అండి. దీని ధర చూసుకుంటే కనుక 1,70,000 అయితే చెప్తున్నారు బండిగాల యజమాని. ధర విషయంలో ఫిక్స్డ్ రేట్ అని మనకేం చెప్పలేదండి. కొద్ది గొప్ప తగ్గే అవకాశం అయితే. ఈ బండి బాయినెట్ అయితే మారిందండి. ఒకవేళ మీరు కొంచెం పొరపాటు అయితే పడతారు, ఎందుకంటే బండి 2007 అన్నారు. బండి చూస్తేనేమో MKM అని ఉన్నదే అని మీరు అనుకోవచ్చు. బండి బాయినెట్ అయితే మారింది, మరి ఎందువల్ల మారింది అనేది మనకి అయితే తెలియదు కానండి. MKM బాయినెట్ అయితే వేసారు. ఈ బండి మనం టైర్లు చూసుకుంటే కనుక బ్యాక్ సైడ్ మనకి బ్యాక్ టైర్లు వచ్చేసి 40% అయితే ఉంటాయండి. ఫ్రంట్ టైర్లు వచ్చేసి మనకు 30% అయితే ఉంటాయండి. బండి ఇంజిన్ అండ్ గేర్ బాక్స్ గుడ్ కండిషన్ అని చెప్పారు. ఇంకా మనం బండి డిఫరెన్స్ చూసుకుంటే కనుక మోడల్కి తగ్గట్టుగానే ఉన్నది మనకు బండి డిఫరెన్స్ వచ్చేసి. ఈ బండి వచ్చేసి పబ్లిక్ వెహికల్ అయితే కాదండి, ఓన్ వెహికల్. ఇది పబ్లిక్ వెహికల్ అయితే కాదు. ఈ బండి రికార్డ్ అయితే ఫోర్స్లో ఉన్నదని చెప్పారు మనకైతేని. ఈ బండి అడ్రస్ వచ్చేసి ఆంధ్రప్రదేశ్ తూర్పుగోదావరి జిల్లా మండపేటలో అయితే ఉన్నదండి బండి. బండి అడ్రస్ వచ్చేసి మండపేట అండి. తూర్పుగోదావరి జిల్లాలో ఉన్న మండపేటలో అయితే ఈ బండి ఉన్నదండి. ఈ బండి మీరు తీసుకోవాలనుకుంటే కనుక ఓనర్ నెంబర్ వచ్చేసి వీడియోలో డిస్ప్లే అవుతుంది. అంతేకాకుండా వీడియో డిస్క్రిప్షన్లో కూడా నేనైతే ఓనర్ నెంబర్ అయితే ఇస్తాను. అక్కడి నుంచి అయితే ఓనర్ నెంబర్ అయితే తీసుకుని అయితే ఓనర్తో అయితే మీరైతే మాట్లాడండి.